안녕하세요, 김 부장입니다. 오늘 날씨가 추워서 아침 8시에 통나무 3개, 쪼갯목 하나 넣었습니다. 현재 시간 2시 반, 지금 약 6시간 반. 아직까지 참나무 바짝 마른 거 3개 넣고 쪼갯목 하나 넣었는데 아직까지 활활 타고 있습니다. 국내 유일, 유리창에 그을림이 끼지 않는 국내 유일 난로입니다. 잘 타고 있습니다. 무동력으로 자체 에어 커튼이 달려서 유리창에 그을림이 타지 않는, 그을림이 끼지 않는 국내 유일 난로. 하루에 장작 통나무 2번만 넣으면, 아침 저녁으로 2번만 넣으시면 24시간 버닝이 가능합니다.